오늘이 영도축제 다리축제의 불꽃놀이가 시작되었습니다. 볼게요. 해양박물관 같은데 지금 금요일 14일 첫째 공연을 하고 있는 중에 불꽃놀이 하고 있습니다. 멋있다. 불꽃놀이 멋있어요. 그동안 코로나 때문에 행사를 매니도 못했는데 올해는 행사를 크게 하고 있습니다. 멋있다. 가볼게요. 공연하면서 불꽃축제를 보고 있습니다. 좋아요. 불꽃 축제를 터뜨리고 있습니다. 조용해졌다. 아직까지 다시 시작합니다.
끝났습니다. 8분 한 9분 정도 했습니다.